اللہ، وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کا بر لانے والا، اتر کر حرا سے سوئے قوم آیا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ یا رسول اللہ، حبیب خالق یکتا تویی، برگزیدہ ذوالجلال پاک بے ہمتا تویی، نازنین حضرت حق، صدر بدر کائنات، نور چشم انبیا، چشم و چراغ ما تویی۔ یا رسول اللہ، تو دانی امتانت عاجزند، یا رسول اللہ، تو دانی امتانت عاجزند، عاجزاں را رہنما و جملہ را مأوا تویی۔ وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کا بر لانے والا۔ যার উছিলে বেগ্গিন বানাই, যারে ন বানাইলে কিচ্ছু ন বানাইতো। যার উছিলে বেগ্গিন বানাই, যারে ন বানাইলে কিচ্ছু ন বানাইতো। আখেরি জমানার পয়গম্বর, দুনো জাহানর বাদশা, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যিয়ন মইধ্যে ফানি আছে, অইয়ত যাইবাল্লাই সময় যেতন লাইবো, এই সময় ইয়ানর হায়াতর গ্যারান্টি আঁর হাছে নাই। এই হতাল্লাই তৈয়ম্মুম গরিদ্দে, অইয়ত যাইয়েরে আঁই আবার অজু বানাইয়ুম। আল্লার হাবিবে ফরমাদ্দে, ফুলসেরাতর দুইডা গদি, খেয়াল গরি ফুনিও বা, ফুলসেরাতর দুইডা গদি, দুইয়ান জিনিস বলে হারা গরি দিবো। হোয়ান জিনিস? এক্কানর নাম আত্মীয়তা, এক্কানর নাম, আর এক্কানর নাম অইলদে আমানত। এই দুই জিনিস আঁরা ভালা গরি বুঝি লই। অবা, এক্কান অইলদে আমানত, আর এক্কান অইলদে আত্মীয়তা। আত্মীয়তা মানে রেহেম হদ্দে ইয়ানরে, রেহেম, ওয়াসিলুল আরহাম। আর এক্কান কি? আমানত। আমানত মানে বুইজ্জন না অবা? আঁই অনর হাছে টিঁয়া আমানত রাইলাম, অনে আঁর হাছে হনো এক্কান সামান আমানত রাইক্কুন। অয় না? আঁরা মদরসার জিম্মাদার অলে মাইনষর টাকা ফইসা আমানত রাখি, ফোয়াছা আমানত রাখি। অয় না? এক্কানর নাম আমানত, আর এক্কানর নাম আত্মীয়তা। আল্লার হাবিবে ফরমাদ্দে, আত্মীয়তা এবং আমানত দুনো জিনিসরে ফুলসেরাতর দুইডা গদি হারা গরি দিবো। এই বন্দা বান্দি যেত্তে বলে ফুলসেরাতত উডিবো, ইতে যদি আমানতর খেয়ানত গইজ্জে দে অয়, অথবা আত্মীয়তা রক্ষা ন গরে দে অয়, ওই দুই জিনিসে ধরি ধরি তারে জাহান্নামত নিক্ষেপ গরিবো। হুঁশিয়ার, হুঁশিয়ার। যদি আমানতর খেয়ানত গইজ্জে দে অয়, আত্মীয়তা রক্ষা ন গরি দে অয়, নানার খবর নাই, ফুর খবর নাই, বইনর খবর নাই, চাচা জেডার খবর নাই, আত্মীয় স্বজনর খবর নাই, যেগুন গভীর আত্মীয়তা, অথবা মার এন্দি আত্মীয়তা, অথবা বাফর এন্দি আত্মীয়তা, এই সমস্ত আত্মীয়র খবর যদি আঁই ন লই দে অয়, আল্লার হাবিবে ফরমাদ্দে, ফুলসেরাতর দুইডা গদি দুই জিনিসরে হারা গরাই দিবো। এক্কানর নাম আমানত, আর এক্কানর নাম অইলদে আত্মীয়তা। ইয়ানরে বলে দেহ দিবো, ইয়ানরে শরীল দিবো, ইয়ানরে শক্তি দিবো। বলে, হুজুর কেনে দিবো? অনে কি এডে, অনরে কি কন্ডাক্টর এদ্দে ইঞ্জিনিয়ার নিবো না? আঁত্তে টেনশন গরনর কি দরকার? আল্লাহ পাক কাদেরে মুতলক, সর্বশক্তিমান, সর্বক্ষমতার মালিক, ইতার মইধ্যে হনো কুদরতর অভাব নাই। আল্লাহ পাকে স্বয়ং কাদেরে মুতলক, সর্বশক্তিমান, ওই ফুলসেরাতর দুইডা গদি এই দুই জিনিসরে হারা গরি দিবো। মুসলমান যে আত্মীয়তা রক্ষা ন গরে, আমানতর হেফাজত ন গরে, ইতারা দুনোজনরে ফুলসেরাতত্তুন টানি টানি জাহান্নামত ফেলাই দিবো। আল্লার হাবিবে ফরমার, ওয়াসিলুল আরহাম, ওয়াসিলুল আরহাম। লম্বর 4, তিন্নান ফাইয়্যন না অবা? হোয়ান? আঁই 40-ও ওয়াজ শুরু গইজ্জিলাম, 40-ত গেলে শেষ গরি দিয়ুম ইনশাআল্লাহ। এতক্ষণ বাঁচিলে আরো 10 মিনিট লাইবো। 10 মিনিট বাঁচিবার গ্যারান্টি আছে না রো? মনে মতে রো? গ্যারান্টি হায়াতর নাই দিয়ে উগ্গা উদাহরণ দি। আল্লাহর হাবিব এক জাগার মইধ্যে ইস্তিঞ্জা গইজ্জে। ওয়া খেয়াল গরি হুইন্নন। কি গইজ্জে দে? ইস্তিঞ্জা গইজ্জে, জরুরত সাইজ্জে। ফেসারাব গইজ্জে দে রে বাবা। জরুরত সারি উজুরে কি গইজ্জে ন গইজ্জে, আঁত্তু হওয়া ফরের না, ঢিলা উজুরে গইজ্জে, ফানি হর উজুরে গইজ্জে। নম্বর 1 আমল বেগ্গিন তো হনে গরি গিয়ে দে, উজুরে। ইয়ো ঢাকো দিয়েরে ফাক মেডির মইধ্যে আবার উজুরে কি গরের? তায়াম্মুম গরের। হতা খেয়াল গরি অবা। মা বইন অল খেয়াল গরি হুনি, বাড়ির ওয়াজর ফজিলত আরো অইবো কেনে, অনরা ওয়াজ ন হুনিলে। এহন বড় দুক্কর বিষয় অইলদে যারা ঘরত ওয়াজ দে ইতারা মাইয়া অল ওয়াজ ন হুনে। ইতারা ডেকচি ফাতিলে মাছ, তরহারি, আলু, বাইয়ুন লই থাকে। উজুরে কি গরের দে? মাতর। সাহাবা উগ্গা হয় দে, ইয়া রাসূলুল্লাহ, অনে তো হইয়্যন দে, শরীয়তর মসলা বয়ান গইজ্জন দে, শরীলর মইধ্যে যুদি কি থাকে, শক্তি থাকে, সুস্থতা থাকে, ফানি ব্যবহার গরিবার ক্ষমতা থাকে, হয় না? ফানি থাকে এবং ফানি ব্যবহার গরিবার কি থাকে? শক্তি থাকে। শক্তি মানি ফানি ব্যবহার গইল্লে আঁর শরীলর হনো ক্ষতি অইতো ন। এই সময়র মইধ্যে উজুর তো হইয়্যন দে তৈয়ম্মুম গরন জায়েজ অইতো ন, তৈয়ম্মুম নাই। তৈয়ম্মুম গরিত ফারে দে ফানি ন থাইলে অথবা ফানি ব্যবহারর উপযোগী ন অইলে। হতার হতা আর, উজুর মসজিদর ইয়ত তো ফইরা আছে, এডে ফানি আছে। উজুর ইয়ত তৈয়ম্মুম গইত্তা লাইগ্গন দে। ফশ্ন ঠর ফাইয়্যন ন বা? উজুরর উজু ভাঁঙি গেইয়ে, উজুরে কি গরের? তায়াম্মুম গরের। তো তায়াম্মুম গরিত ফারে দে হত্তে, ফানি ন থাইলে, অথবা ফানি ব্যবহারর উপযোগী ন থাইলে। তো উজুরর শরীল ভালা আছে, আলহামদুলিল্লাহ, আবার কিও আছে? ফানিও আছে। উজুরে তৈয়ম্মুম কা গরের ফশ্ন গইজ্জে। আল্লাহর হাবিবে উত্তর দের দে, অবা, আঁই তৈয়ম্মুম ইবা গইজ্জি দে, ইবা দিয়েরে হনো নমাজও ফইত্তাম ন, কোরআন শরীফও ধইত্তাম ন। হন না? নমাজও ফইত্তাম ন, কোরআন শরীফও, অইয়ুত যাইয়েরে হয় দে আঁই আবার উজু বানাইয়ুম। ইয়ুত যাইয়েরে কি বানাইয়ুম? উজু বানাইয়ুম। তো তৈয়ম্মুম কিল্লাই গইজ্জে দে? হয় দে ইয়ুত্তুন ইয়ুত যাইয়েরে উজু বানাইবাল্লাই ফানির সময় যতক্ষণ লাইবো, সময় ইয়ানর গ্যারান্টি আঁর আতর মইধ্যে নাই। ইয়ুত যে জীবিত যাইয়েরে উজু বানাইয়ুম, এই হয়াত ইয়ানর গ্যারান্টি আঁর আতত? আঁই যুদি ফঁতত দুনিয়াত্তুন যঅঙ্গই ফরে, আঁত্তে বেউজু যঅঙ্গই ফরের। এতাল্লাই মোটামুটি ভাবে ফবিত্রতা অর্জন গইজ্জি দে, আঁই যাইয়েরে আবার উজু বানাইয়ুম। ইন হনে হদ্দে? ইবা হন? আল্লাহর রসুল ইবা হন? যিবার উছিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। আল্লাহ, وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کا بر لانے والا، اتر کر حرا سے سوئے قوم آیا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ یا رسول اللہ حبیب خالق یکتا تویی، برگزیدہ ذوالجلال پاک بے ہمتا تویی، نازنین حضرت حق صدر بدر کائنات، نور چشم انبیا چشم و چراغ ما تویی۔ یا رسول اللہ تو دانی امتانت عاجزند، یا رسول اللہ تو دانی امتانت عاجزند، عاجزاں را رہنما و جملہ را مأوا تویی۔ وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کا بر لانے والا۔ যার উছিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। যার উছিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। আখেরি জমানার পয়গম্বর, দুনো জাহানর বাদশা, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরতে আহমদ মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যিয়ন মইধ্যে ফানি আছে, অইয়ত যাইবাল্লাই সময় যেতন লাইবো, এই সময় ইয়ানর হায়াতর গ্যারান্টি আঁর হাছে নাই। এই হতাল্লাই তৈয়ম্মুম গরিদ্দে, অইয়ত যাইয়েরে আঁই আবার অজু বানাইয়ুম। وصلوا بالليل والناس نيام। হাম হয়ান হইলাম? চাইরগান। 1 লম্বরর মইধ্যে সালাম, 2 লম্বরত একে অফররে হানা হাবো, 3 নম্বরত আত্মীয়তা রক্ষা গরো, 3 নম্বরত আত্মীয়তা, 4 নম্বর, وصلوا بالليل والناس نيام। রাতিয়ে ওই টাইমর মইধ্যে নমাজ ফরো, যে টাইমর মইধ্যে মানুষ অক্কল ফরি ফরি ঘুম যায়। যে সময় মানুষ বেকিয়র নমাজ, তাহাজ্জুদর নমাজ, শেষ রাইত্যে নমাজ ফরো, এই চাইরগান হাম যে গরিবো, আল্লার হাবিবে ফরমাদ্দে, فتدخلوا الجنة بسلام। সহি সালামতে ও আল্লার বান্দা বান্দি বেহেস্তত ঢুকি যাইত ফারিবা। হাদিস শরীফত আছে, আল্লার হাবিবে ফরমার, আগামী কাইল কিয়ামতর ময়দানত কোটি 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 জনসমুদ্রর সামনে আল্লার ফক্কত্তুন এলান গরিবো, আল্লার ফক্কত্তুন ডিক্লার গরিবো, আল্লার ফক্কত্তুন পাবলিসিটি গরিবো। ওই সমস্ত মহিলা ফুরুষ যারা নাকি শেষ রাইত্যে ফিডুরে বিছানাত্তুন আলগ গরি ফেলাইলা, চোগুত্তুন ঘুমরে আলগ গইজ্জিলা, বিছানাত্তুন শরীলরে আলগ গইজ্জিলা, গরম হাল বা শরৎ হাল, গরম ফানি বা শরৎ ফানি দিয়েরে অজু কালাম বানাই, 2, 4, 6, 8, 10, 12 রাকাত নফল নমাজ ফইজ্জিলা, আল্লাহ পাকর জিকির গইজ্জিলা, আল্লার হাছে বই বই বেড়ে বেড়াইয়েরে চোগুর ফানি ফেলাই ফেলাই হান্দিলা। শেষ রাইত্যে আল্লার দরবারত বই বই যে সমস্ত বান্দা বান্দি হান্দিলা, শেষ রাইত্যে বিছানাত্তুন শরীলরে আলগ গরি ফেলাইলা। কিয়ামতর ময়দানর মইধ্যে ও মহিলা ফুরুষ, তোঁয়ারা বেগ্গুন আলগ অই যাওগই। কিয়ামতর ময়দানত বেগ্গুন ময়দানত্তুন কি অই যাওগই? আলগ অই যাওগই, ফিতক অই যাওগই। আল্লার হাবিবে ফরমার, কিয়ামতর ময়দানর তুলনায় কিছু সংখ্যক মানুষ আলগ অইবো। কিয়ামতর ময়দানর তুলনায়, মাতো না, কিছু সংখ্যক মানুষ আলগ অইবো। মানে কিয়ামতর ময়দানর তুলনায় যেগুন আগল অইবো, আলগ অইবো, উন হনো বেশি ন। কিয়ামতর ময়দানর তুলনায় যুন আলগ অইবো, উন কি ন? বেশি ন। আবার যেগুন অইবো, উনর গায় উন হনো কম ন। মাতো না। কিয়ামতর ময়দানর তুলনায় হনো বেশি ন। যেগুন আলগ অইবো, এগুনও হত কুটি অইবো, আল্লায় না জানে। তারা যেত্তে সম্পূর্ণ বেগ্গুন ময়দানত্তুন আলগ অই যাইবো, আল্লাহ পাকর ফক্কত্তুন অর্ডার আইবো, হুকুম আইবো, ও আঁর বান্দা বান্দি, তোঁয়ারা বেগ্গুন সরাসরি বেহেস্তত যগই। বেগ্গুনরে হডে ফার গরাই দিবো? আমা হাদিস শরীফত আছে, আল্লার হাবিবে ফরমার, যে হনো বান্দা বান্দি আল্লার ডরে হাইন্দি, মউতর ডরে হাইন্দি, কবরর ডরে হাইন্দি, কিয়ামতর ময়দানর ডরে হাইন্দি, ফুলসেরাতর ডরে হাইন্দি, জাহান্নামর ডরে হাইন্দি, কিল্লাই হাইন্দি দে? আল্লার ডরে হাইন্দি, মউতর ডরে হাইন্দি, কবরর ডরে হাইন্দি, কিয়ামতর ময়দানর ডরে হাইন্দি, ফুলসেরাতর ডরে হাইন্দি, জাহান্নামর আজাবর ডরে হাইন্দি। হাইন্দি দে এত্তুন চোগুত্তুন উগ্গুয়া ফোডা ফানি, মাছির হল্লা ফান গইজ্জাইয়েরে সুন্দর চেয়ারাত ফরি গেইয়ে। আল্লার হাবিবে ফরমাদ্দে, ওই বন্দাবান্দির চেহারা ইয়ানল্লাই জাহান্নামর আগুন হারাম অই গিয়ে। এই বন্দাবান্দির শরীল আল্লাহর হাবিবে ফরমার জাহান্নামল্লাই হারাম অই গিয়ে। এ হতাল্লাই ভাই বন্ধু অল খেয়াল রাইবেন, আল্লাহর ডরে হাঁদনর বউত দাম আছে। ইমানদারর চোগর ফানির বউত বেশাবেশি দাম আছে। ইমানদার অল আল্লাহর ডরে হাঁদনর মইধ্যে, আল্লাহর হাছে হাঁদনর মইধ্যে বউত দাম আছে। ও মা বইন অল হাইন্দো বিভিন্ন হারনে, ও ভাই বন্ধু অল হাইন্দো বিভিন্ন হারনে, জাহান্নামর ডরে হাঁদো না, আল্লাহু আকবর, আজাবর ডরে হাঁদো না, কবরর ডরে হাঁদো না, ফুলসেরাতর ডরে হাঁদো না। ফুলসেরাত ইয়ান বলে চুলত্তুন চিউন, কুরুত্তুন ধার, 15,000 বছরর রাস্তা। উইট্টে লাইবো 5,000 বছর, মাঝখানে লাইবো 5,000 বছর, নাইমতে লাইবো 5,000 বছর। আল্লামা শিব্বির আহমদ ওসমানী রহমতুল্লাহি আলাইহি, দারুল উলুম দেওবন্দ মাদ্রাসার একজন সুযোগ্য মুহাদ্দিস, হযরতে মুসলিম শরীফর উগ্গা শরা লেইক্কে, শরার নাম অইলদে ফতহুল মুলহিম। ইবার প্রথম খণ্ডত 155 পৃষ্ঠার মইধ্যে হাদিস ইবা আছে। ফুলসেরাত ইয়ান 15,000 বছরর রাস্তা, উইট্টে লাইবো 5,000 বছর, মাঝখানে লাইবো 5,000 বছর, নাইমতে লাইবো 5,000 বছর, 15,000 বছরর রাস্তা, চুলত্তুন চিউন অইবো, কুরুত্তুন ধার অইবো। ও মা বইন অল, ভাই বন্ধু অল, জওয়ান ভাই অল, ইমানর জোর ছাড়া ইয়ান ফার অইবার হনো ব্যবস্থা ন থাইবো, ইমানর জোর ছাড়া ইয়ান ফার অইবার হনো ব্যবস্থা ন থাইবো। তারার মৌলানা সাব আইস্যে নে ইবে? কেন আইস্যে নে? হাফেজ আনস হডে? হ্যাঁ? আচ্ছা। তইলে চাইরগান হতা হইলাম, আল্লাহ পাকে আঁই সহ বেগ্গুনরে আমল গরিবার লাই তৌফিক দউক বেগ্গুন।